އަލައިކުމް. ކެންސަރު ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ވަފާ. ކެންސަރު ބައްޔަކީ ރާއްޖޭގަ މިވަގުތު ކަންބޮޑުވާ މިންވަރަކަށް ފެތުރެމުންދާ ގައިންގަޔަށް ނާރާ އެއް ބަލި. މި ބަލި ރާއްޖޭގަ ފެތުރެމުންދާ މިންވަރާ ބަލާ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ ރާއްޖޭގަ އާސަންދަ މެދުވެރިކޮށް ރާއްޖޭން ބޭރަށް ބޭސްފަރުވާއަށް އެންމެ ގިނަ އަދަދަކަށް މީހުން ދަތުރުކުރަން ޖެހޭ އެއް ބައްޔަކީ ކެންސަރު ބަލި. އެހެންކަމަށް ވުމާއެކީގަ މީގެ ކަންބޮޑުވުމެއް އޮތުމާއެކީގަ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ރާއްޖޭގަ މި ބަލީގެ ކަންބޮޑުވުމެއް މިންވަރާ އަދި އާއްމުން މިކަމާ ދޭތެރޭ ދެކޭ ގޮތާ އަދި ފަރުވާގެ ކަންކަމުގަ ޚިދުމަތް މިހާރު އޮތް ގޮތާ ބެހޭ ގޮތުން މައުލޫމާތު ގެނެސްދެމުން ދާނަން. ކެންސަރު ބަލީގެ ނުރައްކާ މުޅި ރާއްޖެ ކުރިމަތިވެފަ ވާއިރު، މި ބައްޔާ ގުޅޭ ގޮތުން އާއްމުން ދެކޭ ގޮތާ އަދި މިކަމުގަ އާއްމުންގެ ހޭލުންތެރިކަން ހުރި މިންވަރަކީ ވެސް ބަލާލުން މުހިއްމު ކަމެއް. އެހެންކަމަށް ވުމާއެކީގަ ޕްރޮގްރާމްގަ މިހާ ހިސާބުން ބަލާލަނީ މި ބައްޔާމެދު އާއްމުން ދެކޭ ގޮތް. އަޅުގަނޑަށް ހީވަނީ އެންމެ ދިމާވާ ސަބަބަކީ މިހާރު ރާއްޖޭން ބޭރަށް ގެންނަ ތަކެތި. މިސާލަކަށް ބަލާއިރު ދަޅު ކާނާޔާ، ޗޮކްލެޓްތަކާ، މި ހުރިހާ އެއްޗިތަކުން ވެސް ކެންސަރުގެ މަގުފަހިވެދޭ. ދެން އަނެއްކާ އަނެއްކޮޅުން ވާގޮތަކީ މިހާރު ފިޔާގެ ވެސް އެބަ ހުރޭ ވަކި މައްސަލައެއް އިނގޭތޯ. ފިޔާގެ ބޭރުގެ އޮންނަ އަނެއް ކަޅު ކުލައިގެ ތޮށިގަނޑު ދެއްތޯ، އޭގަވެސް ވަކި ވަރަކަށް ކެންސަރ އެކުލެވިގެންވާ ކަމަށް ވަނީ. ދެން އެހެންވީމަ، މީ އަސްލު އެންމެ ބޮޑު އަނެކެއްޗެއް. ދެން އަނެއްކާ އަނެއްކޮޅުން އެ ގަސް ކާނާއިން އަޅާ ގަސް ކާނާތައް. އެއީވެސް ވަރަށް ބޮޑު މައްސަލައެއް. މިހާރު މިސާލަކަށް ބަލާއިރުގަ، މިހާރު ކެރެޓް އެއީ ހަމަ އާދައިގެ ވަރެއްގެ ބަލާއިރު ވަރަށް ކުޑަ އެއްޗެއް. އެކަމް އަޅުގަނޑުމެންނާ ހަމައަށް އަންނައިރު ތިން ހަތަރު ދުވަސް ތެރޭގަ މި އޮންނަނީ އޭތި ވަރަށް ބޮޑު، ވަރަށް ބަރު އެއްޗަކަށް ވެފަ. އެއީވެސް ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންވީމަ، އެ އަންނަ ހުރިހާ ކާނާތަކަކީ އަޅުގަނޑުމެންނަށް ހީވާ ގޮތުން އޭގަ ހަމަ ކެންސަރު ވަރަށް ބޮޑަށް އުފެދޭ ތަކެތި އެހެން. މިހާރު ސިނގިރޭޓު ދުފުން، ދުންފަތްލުން އެކަހަލަ ކާރިސާތައް ގިނަވެގެން ވީހެން އެކަހަލަ ކަންތައްތައް ދިމާވާ ހެން ދައްތަގެ ފެނިލައްވަނީ. ދެން އެހާ ބޮޑަކަށް ދައްތައަކަސް ކަހަލަ ކަމުގެ ތަޖުރިބާއެއް ނުއެނގޭ. ދެން މީހުންގެ އަލީގަ އަޅުގަނޑު ދައްތަ މި ދަންނަވަނީ އެ ގޮތަށް. ދެން ދައްތަ ހީވަނީ އެހެންވެގެން މިހާރު ދައްތަސް އެވަރަށް އެ ކުރިން ސިނގިރޭޓު ވަރަށް ގިނަ ބޯ، ދުންވަސް ބޯ ހެދުވި. ދެން ދައްތަ ސޮކެއް ޖެހިގެން އެ ހުއްޓާލި ގޮތުގަ އިރާދަކުރެއްވިއްޔާ ނުބޮމު. އެކަމް މިހާރު ވަރަށް ބޮޑަށް ބޯ ހިތްވޭ. ދެން ފާޑެއްގެ މަސްތައް ވިޔަ ދޯ. އެހެންވީމަ ރަނގަޅު ކަމެއް ނޫން އެއީކީ. ދެން އެކަމާ އަޅުގަނޑުމެން ހީވާ ގޮތަކީ ދިވެހިން ވީމާ ހިތްހަމަޖައްސާނަން އެކަންކަން ކުރަނީ. އެއީކީ ރަނގަޅު ކަމެއް ނޫން. އެ ބަލިތަކުން ހަމަ ސަލާމަތްވުމަށްޓަކާ ސިއްހަތު ރަނގަޅު ގޮތުގަ ބެހެއްޓުމަށް ހަމަ އެކަންކަމާ ދުރުހެލިވެގެން އުޅުން އޭގެ އެންމެ ބުއްދިވެރި ގޮތަކީ އަހަރުމެންނަށް. އެންނެ އެކަމަކަށް އަހަރުމެންގެ އާދަކާދަ އޮންނަ ގޮތުން ދިވެހިންނަކީ އެހާ ކަންކަމަކަށް އެހާ ބޮޑު ސަޕޯޓު ދީގެން ދޯ މި ބުނި ބޭރު މީހުން އެހާ ބޮޑަކަށް ކަސްރަތު ކުރުމާ އެކަހަލަ ކަންތައްތަކާ ވަރަށް ބަލާ ނުގަންނާނެ. އަހަރުމެންނަށް ވާގޮތަކީ އެ ކާންވާ އެއްޗެއް، ނުކާންވާ އެއްޗެއް ކާގެން އެ ގޮތްގޮތަށް އުޅުވެނީ މި ހައްތާސް. މި ބުނީ ބުނާ އެއްވެސް ގޮތެއް ހެދުމެއް ނޯވޭ މުސްކުޅި ވިޔަސް ޒުވާން ވިޔަސް ވާގޮތަކީ. އަޅުގަނޑުމެންނަކީ އަވީގަ އުޅޭ ބައެއް ދޯ. އެހެންވެ އަޅުގަނޑު އަވީގެ ސަބަބުން ވެސް ކެންސަރު ބަލި އުފެއްދާނެ. މި އަޅުގަނޑަށް ކެވޭ އެއްޗެއްގެ ސަބަބުން ވެސް އެހެން ވެދާނެ. އެހެން މިހާރު މާލޭން ވެސް މި ގަންނާނެ ބޭރުން ތަންތަން އެއްޗިހި. އެ ގެންނަ މި އެމެރިކަން ތަރުކާރީ އެއްޗިހި، އެއްޗިހި މޭބިސް ކަދުރު އެއްޗިހި ތާ އަޅުގަނޑު ބައްޓާ މެއްސެއް ގެސް ނުޖެހޭނެ. ތިޔަބޭފުޅުން ބަހައްޓާ ކިތަންމެ އިރަކު ބަހައްޓާ މެއްސެއް ނުޖެހޭނެ އޭގެ. އެ ބޭސް ޖަހާފަ ހުންނަ ގަދަކަމުން. އެކަމް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކެވެނީ ކޯއްޗެއް ކަމެއް. ދެން ހަމަ ގިނަ ފަހަރު ވާގޮތަކީ އެންމެ ކުޑައިރުއްސުރެ ހަމަ ސިނގިރޭޓު ބޯތީ އެއީ ކެންސަރަށް މަގުފަހި. ދެން އެ ބައެއް މީހުން ދުފާތީ މާގިނައިން ކުރާ ކަމެއް ކުރާތީ އެއީ. މިހާރު އަނެއް މާ ގިނައިން ދަނޑުތަކަށް ބޭސް ޖަހާތީ ކެންސަރު ޖެހުން މަގުފަހިވޭ ހަމަ. އެއީ ދެން ބުނެލަން ބޭނުންވަނީ ހަމަ. ދެން ގިނަ މި ދަނޑުވެރިންނަށް ބުނެލަން ބޭނުންވަނީ ބޮޑަށް ބަލާށޭ ހަމަ އަނެއް ދަނޑު ހައްދާއިރުގަ ވެސް ބޮޑަށް މި ބޭސް އެއްޗެއް ބޭނުން ނުކޮށް ހެއްދެތި. މިހާރު އެގޮތަށް ވަރަށް ގިނަ ވަސީލަތްތައް އެބަ ހުއްޓޭ ރާއްޖޭގަ ވެސް ބޭނުން ކުރެވޭ ގޮތަށް. އެހެންވީމަ އެއީ ބުނެލަން ބޭނުން. ރާއްޖޭގެ ކެންސަރު ބަލި ފެތުރެމުންދާ މިންވަރާ އަދި މި ބައްޔާމެދު އާއްމުން ދެކޭ ގޮތް ނުވަތަ އާއްމުންގެ ހޭލުންތެރިކަން ހުރީ ކަންބޮޑުވާ މިންވަރެއްގަ. އެހެންކަމަށް ވުމާއެކީގަ މި ބައްޔާމެދު އާއްމުން ހޭލުންތެރިކުރުމަށްޓަކާ މަސައްކަތްކުރާ އެއް ޖަމިއްޔާއެއް ގޮތުގަ ކެންސަރ ސޮސައިޓީ އޮފް މޯލްޑިވްސް ފާހަގަކުރެވިފައިވާއިރު، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާހިސާބުން ގެނެސްދޭނީ މިކަމުގަ ރާއްޖޭގެ ހާލަތު އޮތްގޮތާ ގުޅޭގޮތުން އެ ޖަމިއްޔާގެ ހުރި ކަންބޮޑުވުންތައް. ރާއްޖޭގަ ކެންސަރު ބަލި ކަންބޮޑުވާ މިންވަރަކަށް އިތުރުވަމުން ދާއިރު، މި ބަލި ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކާއެކީގަ އެންމެ ގާތުން މަސައްކަތް ކުރުމުގެ ފުރުސަތު އޮތް އެއް ފަރާތަކީ ކެންސަރ ސޮސައިޓީ އޮފް މޯލްޑިވްސް. އަދި ހަމައެކީގަ މި ބައްޔާމެދު އާއްމުން ހޭލުންތެރި ކުރުވާ، މިކަމުން އަރައިގަތުމަށްޓަކާ ޤައުމެއްގެ ގޮތުގަ މަސައްކަތް ކުރާ އެއް ޖަމްޢިއްޔާ ކެންސަރ ސޮސައިޓީއަކީ. އެހެންކަމުން ރާއްޖޭގަ މި ބަލީގެ ހާލަތު މިހާރު އޮތްގޮތާ އަޅުމެން މުޖުތަމަޢެއް ގޮތުގަ މިކަމުން އަރައިގަތުމަށް ކުރެވޭނެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލުމަށްޓަކާ ޕްރޮގްރާމްގެ މިހާ ހިސާބުން މި ވާހަކަ ދައްކާލަނީ ކެންސަރ ސޮސައިޓީ އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން ޖުވޭރިޔާ ސައީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުމެން އެންމެ ފުރަތަމަވެސް ޕްރޮގްރާމްގަ ސުވާލު ކޮށްލާ ހިތްވަނީ ރާއްޖޭގަ މި ކެންސަރު ބަލީގެ ހާލަތު މިއޮތީ ވަރަށް ގިނަ ބަޔަކު ކަންބޮޑުވާ ހިސާބެއްގަ. ގާތްގަނޑަކަށް ވަރަށް ގިނަ އާއިލާތަކަކުން މި ބަލި އެބަ މިހާރު ތަހައްމަލް ކުރަމުންދޭ. އަދި އާއިލާތަކަށް ބަލާއިރު ބައެއް ގޭބިސީތަކުން އަޅުމެންނަށް ފާހަގަ ކުރެވޭ އެކަކަށްވުރެ ގިނަ ފަރާތްތައް މި ބަލި ތަހައްމަލް ކުރަމުން ދާ މަންޒަރުވެސް. ހިތްދަތި ވޭން ހުރި ކަމެއް މި ކަމަކީ. އެހެންކަމަށް ވުމާއެކީގަ ހަމަ އެންމެ ފުރަތަމަ އަހާލާ ހިތްވަނީ މި ފަރާތްތަކާއެކީގަ މިހާ ގާތުން މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިފަވާ ފަރާތެއްގެ ހައިސިއްޔަތުން ކެންސަރ ސޮސައިޓީއަށް ރާއްޖޭގެ ކެންސަރު ބަލީގެ ހާލަތު ސިފަކުރެވެނީ ކިހިނެއްތޯ؟ މި އަޅުގަނޑު ހަމަ ވަރަށް ތި ދެންނެވި ވާހަކަ ހަމަ ޤަބޫލުކޮށް. އެއީ އަޅުގަނޑުމެން މި މަސައްކަތް ފެށި އެއް ސަބަބަކީ. ދެން 2012 ވަނަ އަހަރު ކެންސަރ ސޮސައިޓީ އުފެދުނީންސުރެ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ގެންދަނީ ވަރަށް ގާތުން މީހުން ކޮމިއުނިޓީސްތައް ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ގޮތުން. އަޅުގަނޑުމެން ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ޕްރޮގްރާމްތައް މާލޭގެ އިތުރުން އަތޮޅުތެރޭގަ ހަމަ ކުރިއަށް ގެންދާއިރު، ތި ވިދާޅުވިހެން ހަމަ މި އާއިލާއެއް ދިމާނުވާނެ ކެންސަރ ބަލީގެ މީހަކު ނުދަންނަ، ނޫނީ ކެންސަރ ބަލީގެ ތަހައްމަލް ކުރާ މީހަކު އާއިލާގެ މީހެއް ނޫޅޭ، ނޫނީ ރައްޓިއްސަކަށް ނުޖެހޭ މީހެއް. މިގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ އެއް އަހަރުން އަނެއް އަހަރަށް މިކަންތައް މި ގިނަވަމުން ދާކަން ވެސް ފާހަގަކުރެވޭ. އަދި އަޅުގަނޑުމެން ހަމަ މި އެވެއާނަސް މި ކްރިއޭޓް ކުރި ވަރަކަށް ހަމަ އަޅުގަނޑުމެންނަށް މީހުންގެ ސުވާލުތަކާ ކުރިމަތިވާން ޖެހޭ. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ސަޕޯޓް ގްރޫޕެއް ކްރިއޭޓް ކޮށްގެން ހަމަ މިހާރު ކުރިއަށް ގެންދާ އިރުގަ، ކެންސަރ ބަލި ތަހައްމަލް ކުރާ މީހުންގެ އާއިލާތަކުން އަދި ކެންސަރ ބަލި ތަހައްމަލް ކުރާ މީހުންނާ އަދި ސަވައިވަރސް އެކުލެވިގެން މި ގްރޫޕް އިންނަ އިރުގަ ވަރަށް ގިނަ ފަހަރަށް ދެވަނަ ކެންސަރެއް ފެނިއްޖެ ނޫނީ ދެވަނަ މީހަކަށް މި ވަރަށް ގިނަވާ މި ހަމަ އަޅުގަނޑުމެންނަށް އެވްރީޑޭ ލިބޭ އަޑުއަހަމުންދާ. އެހެންވީމަ ހަމަ ރާއްޖޭގަ ގިނަވަމުން ދާކަން ހަމަ ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭ. މި ކެންސަރަކީ އޭގެ ޒާތުގަ ވަރަށް ދުވަސްވީ ބައްޔެއް މުޅި ދުނިޔެއަށް ބަލާއިރު، އެހެންނަމަވެސް ރާއްޖޭގަ މި ބަލި އިތުރުވާ ކަމުގެ ކަންބޮޑުވުން ދާދި ފަހަކުން މި އިތުރުވާން ފެށީ. ތިބޭފުޅުންނަށް ކިހާ ހިސާބަކުން ފެށިގެންތޯ މި ޓްރެންޑެއްގެ ގޮތުގަ ބަލި އިތުރުވަމުން ދާކަން ފާހަގަ ކުރެވެން ފެށީ؟ މި ރާއްޖޭގެ އެކަންޏެއް ނޫން މި ބަލި އިތުރުވަމުން ދަނީކީ. ދުނިޔޭގަ ވެސް ކެންސަރ ބަލި ހަމަ އިތުރުވަމުން ދަނީ ހަމަ އަޅުމެންނަށް އުނދަގޫވާ ރޭޓެއްގަ. އިނގޭތޯ؟ އޭގަ އަޅުން ދަންނަވާނީ ކެންސަރ ސޮސައިޓީ އުފެދުނީންސުރެ އަޅުމެންނަށް ހަމަ ފާހަގަކުރަމުން ދަނީ ހަމަ އިތުރުވަމުން ދާކަމަށް. ވަކި އަހަރެއްގެ ފަހުން މާބޮޑަށް އިތުރުވޭ އެހެން ދަންނަވާކަށް އަޅުމެންނަކަށް ހިސާބުތަކެއް ނެތް، ނެތް ލިބިފަކާ. އެއީ އަދި މިހާތަނަށް ދިޔައިރުގަ ކެންސަރ ރެޖިސްޓްރީއެއް ގާއިމް ކުރެވިފަ ނުވާތީ. އެކަމަކު އަޅުމެންނަށް އާސަންދަގެ ފަރާތުން މި ބޭސްފަރުވާއަށް އެހީތެރިކަން ލިބެން ފެއްޓީމަ، އާސަންދަގެ ފަރާތުން ވަރަށް ގިނަ މީހުން ކެންސަރ ފަރުވާއަށް ބޭރަށް އޭރު ފޮނުވަން ފެއްޓި. ރާއްޖޭގަ ކެންސަރ ބަލިއަށް މި ފަރުވާ ކުރެވެން ފެއްޓީ ވަރަށް ފަހުން. މީގެ ކުރީ ކެންސަރ ބަލި ތަހައްމަލް ކުރަމުންދާ ކޮންމެ މީހަކުވެސް ރާއްޖޭން ބޭރަށް ފޮނުވަނީ. ދެން މި އާސަންދަގެ އެހީތެރިކަން ލިބިގެން ފޮނުވާއިރުގަ ބޭސްފަރުވާއަށް ހަމަ ރާއްޖޭ ބޭރުގެ ވަކި ހޮސްޕިޓަލްތަކަށް ފޮނުވަން ކުރާއިރުގަ މި ތަފާސް ހިސާބު އާސަންދަގެ ލިބިފައި ހުރި. އޭގެން ވަރަށް ރީއްޗަށް ތިބޭފުޅުންވެސް ފެނިވަޑައި މި ހަމަ މި ލިބިފައިހެން އަޅުގަނޑަށް ހީވަނީ ހުންނާނެ އިތުރުވަމުންދާ ކަން ފާހަގަ ކުރެވޭނެ. ދެން މީގެ އިތުރުން ރާއްޖޭގަ މިހާރު ކެންސަރ ބަލި މި ޓްރީޓްމަންޓްތައް އެއްބައި ޓްރީޓްމަންޓް ދެވެމުން ދާން ފެއްޓި ފަހުން އެއީ ކެންސަރ ސަރޖަރީސް މިހާރު ހެދޭ. އޮންކޯ ސަރޖަންއެއް އެބަ ހުންނެވި އަދި އޮންކޮލޮޖިސްޓްސް އެބަ ތިއްބެވި. އެހެންވީމަ މީގަ މި ކެންސަރ ޓްރީޓްމަންޓް ދެވޭ އިރުގަ ސަރޖަރީއާ އަދި ކީމޯތެރަޕީ ދެވެން ފެށި ފަހުން ރާއްޖޭގަ ޓްރީޓްމަންޓް ނަގާ މީހުންގެ ހަމަ އަދަދުތައް އަޅުމެންނަށް ހަމަ އެނގެމުން ދާ ވަރަކަށް ހަމަ މި ވަރަށް ގިނަ ވަމުން ދާކަން ހަމަ ފާހަގަ ކުރަމުން ދަނީ. ވަކި މިވެނި އަހަރަކުން ފެއްޓިގެން މާބޮޑަށް ދަނީކީ ނޫން. ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ފެށުނީންސުރެސް މި އިތުރުވަމުން ދަނީ، ޕޮޕިއުލޭޝަން ވެސް އިތުރުވަމުން ދިއުމާ އަދި އަޅުމެންގެ އާދަކާދަތައް ރަނގަޅު ނޫން ގޮތްގޮތަށް މި ބަދަލުވަމުން ދާތަން ފެންނާތީވެ އަޅުމެންނަށް ހީވަނީ، އަޅުގަނޑަށް ހަމަ ހީވަނީ އެއީ ހެން އަޅުގަނޑު މީގަ ފެންނަ މިހާރު ފާހަގަކުރެވޭ ކަންތައްތައް. ދެން ފާހަގަކުރެވިފަ ރާއްޖޭގެ ކެންސަރ ދަފްތަރެއް ނެތް ވާހަކަ. އަދި ހަމައެކީގަ އަޅުމެންނަށް ކެންސަރ ބަލި އިތުރުވަމުން ދާކަން ނަންބަރުތަކުން ތި ފާހަގަކުރެއްވިހެން އާސަންދައިން މި ފެނިގެން ދަނީ. ދިރާސާއެއް ކުރެވި ކީއްވެގެންކަން އަޅުމެންނަށް އަދި މިހާތަނަށް ސީދާ މި ބަލި އިތުރުވަމުންދާ ސަބަބު މި މި ކަށަވަރަކޮށް ބުނާކަށް ނުވަތަ އެހެން ދަންނަވާކަށް ނުއިނގޭ. މި ކިހާވަރެއްގެ ކަންބޮޑުވުމެއް އެބައޮތްތޯ ކެންސަރ ސޮސައިޓީގަ މިފަދަ ދަފްތަރެއް ނެތުމުގެ އަދި ހަމައެކީގަ މިފަދަ ދިރާސާތަކަކަށް ރާއްޖެއިން އިސް ނުނަގާކަން މި ކިހާވަރެއްގެ ކަންބޮޑުވުމެއްތޯ؟ އަޅުގަނޑުމެން މި ކެންސަރ ސޮސައިޓީ އުފެދުނީއްސުރެ މި ދަފްތަރެއް އުފެއްދުމަށާ އަދި ނެޝަނަލް ކެންސަރ ކޮންޓްރޯލް ޕްލޭނެއް ހެދުމަށްޓަކާ ވަރަށް ބޮޑަށް މި ހަމަ ބާރު އަޅަމުން މި ގެންދަނީ. ދެން ނެޝަނަލް ކެންސަރ ކޮންޓްރޯލް ޕްލޭނެއް މިހާރު މި އުފެދިފަ ވަނީ. ދަފްތަރެއް އުފެއްދުމުގެ މަސައްކަތް ވަރަށް ބާރަށް އެބަ ކުރިއަށް ގެންދޭ. އަޅުގަނޑުވެސް ހަމަ އެކަން އިނގޭ. އަޅުގަނޑުމެން ހަމަ ހެލްތް މިނިސްޓްރީއާ ބައްދަލު ކުރާ ކޮންމެ ފަހަރަކުވެސް މި ވާހަކަތައް ހަމަ ތަން ހަމަ މި ކަންބޮޑުވުމެއް ގޮތަށް ފާހަގަ ކުރާ. އެގޮތުން އަޅުގަނޑަށް ހަމަ މިހާރު އިނގިފައި ގޮތުގަ ދަފްތަރު ކޮމްޕްލީޓް ކުރުމަށް ހަމަ ވަރަށް ބޮޑަށް މިހާރު، މިސާލަކަށް ހުޅުމާލޭ ހޮސްޕިޓަލްގެ ހުރިހާ މި ކެންސަރ ކޭސަސް މިހާރު ރަޖިސްޓްރީއަށް އެޅި އަދި ހަމަ އައިޖީއެމްއެޗްއާ ދެން ހުރި ތަންތަނުގެ ހަމަ ކުރިއަށް ގެންދާކަމަށް. އެހެންވީމަ އުއްމީދު ކުރަން ވަރަށް އަވަހަށް ދަފްތަރު ހަމަ އެކުލަވާލެވިގެން އަޅުގަނޑުމެންނާ ހަމަޔަށް ހަމަ އޭގެ މި ހިސާބުތައް ފެންނަމުން ދާނެ ކަމަށް. ދެން މީގެ އިތުރުން ތި ވިދާޅުވީ އަޅުގަނޑުމެންނަކަށް ދިރާސާއެއް ކުރެވިފަކަށް ނެތޭ. އިތުރު ދިރާސާއެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ރާއްޖޭގަ ކުރަން ޖެހޭނެހެނެއް. ކެންސަރ ބައްޔަކީ ހަމަ ބޭރުގެ ވެސް ހަމަ ޖެހޭ މި ވަރަށް ގިނަ ދިރާސާތަކެއް ކުރެވިފަ އެކުލަވާލެވިފަ ވަނީ ކެންސަރ ބަލި ޖެހެނީ ކޮން ކަހަލަ ސަބަބުތަކާ ހުރެ. މިސާލަކަށް 50%އަށް ވުރެ ގިނަ ކެންސަރުތައް ޕްރިވެންޓް ކުރެވޭނެ، ނޫނީ ސަލާމަތް ކުރެވޭނެ، މިވެނި ކަހަލަ ރިސްކް ފެކްޓަރސް ތަކެއް އެވޮއިޑް ކޮށްފިއްޔާ. މި ބުނަނީ ވަރަށް ބޮޑު އެއްޗެކޭ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހަމަ މި ރިސްކް ފެކްޓަރސްތައް ހަމަ ރާއްޖޭގަވެސް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ރާއްޖޭގަ ވަކި އެހެން ކަހަލަ ކަމެއް ވެގެންނޭ ކެންސަރ އިތުރުވަނީކީއެއް މި ދަންނަވާކަށް ނުޖެހޭނެ. އެ ދިރާސާތައް ހުރީ ކުރެވިފަ. އެހެންވީމަ ކެންސަރަކީ ހަމަ އިންސާނުންނަށް ޖެހޭ ބައްޔަކަށް ވާއިރު އެ ދިރާސާތައް ކުރެވިފަ ހުރިއްޔާ މި ރަނގަޅު ނޫން އާދަކާދަތައް ރާއްޖޭގަ ގިނަވަމުން ދާކަމަށް ވަންޏާ ހަމަ ކެންސަރ ގިނަވަމުން ދާނެ. އެއީ އަޅުގަނޑަށް ހަމަ ވިސްނޭ ގޮތް. ދެން މީގެ ތެރޭގަ މި އެންމެ ބޮޑަށް މި ރިސްކް ފެކްޓަރސް، ލައިފްސްޓައިލް ރިސްކް، މި ދިރިއުޅުމުގެ އާދަކާދައަށް ގެންނަން ޖެހޭ ބަދަލުތަކުގެ ތެރޭގަ މި އުޅެނީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. އެ ދުންފަތް މި ވަރަށް ބޮޑަށް މި ކެންސަރުގެ މި ބައްޔަށް މި ހުށައެޅުމަށް މިހާރު މި ދުންފަތް އެއީ ދުނިޔޭގެ ވެސް ހަމަ ހުރިހާ ރިސާޗަކުން ވެސް ދައްކާ ގޮތުގަ ދުންފަތް އެއީ އެއް ބާވަތް. ދެން މި އަނގައިގެ ކެންސަރު ގިނަވަމުންދާ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ ދުފުމުގަ އަޅުގަނޑުމެން މި ބޭނުންކުރާ ފޯ އެއީ ހަމަ ކްލާސް އޭ ކާސިނޯޖެން އިނގޭތޯ. އެހެންވީމަ މި އިނގޭ މައުލޫމާތު، މި އިނގޭ މައުލޫމާތުތައް އިނގިގެން އަޅުގަނޑުމެން މިކަމާ ބެހޭ ގޮތުން މައުލޫމާތު ދިން ކަމުގަ ވިޔަސް ނުހުއްޓޭ އާދަކާދަތަކެއް ހުންނަނީ. އެ މީހާޔަށް މި ގައިގަ ވަޅިއެއް އަޅާލީމަ ލޭ އަންނަތަން ފެންނަ ގޮތަކަށް ކެންސަރު މި ސެލްތައް މި ރިސްކް ފެކްޓަރސް ނޫނީ ކެންސަރަށް މަގުފަހިވާ އެއްޗެއް ހަށިގަނޑު ތެރެއަށް ގޮސްގެން އެ ނުފެންނާތީ ކަންނޭނގެ ގަބޫލުކުރަން ދަތިވެގެން އުޅެނީ. މީގެ އިތުރުން ހެލިފެލިވެ އުޅުން. ރާއްޖޭގެ މި ދިރާސާ ކުރެވިފަ އިންނަން ކަންނޭނގެ މި ރީޖަންގަ ވެސް ރާއްޖޭގަ ނިސްބަތުން މި ހަމަ މި އޮބެސިޓީގެ ނިސްބަތް އިތުރުވެފަ ވާކަން. އެއީ ހަމަ ކެންސަރ ފަދަ މި ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސް އަނެއް އެއީ ގައިގެ ނާރާ ބަލިތަކަށް ހުށައެޅުމަށް ހަމަ މަގުފަހިވާ އެއް ރިސްކް ފެކްޓަރ. އެހެންވީމަ ހެލިފެލިވެ އުޅުން، ކަސްރަތު ކުރުން، ރަނގަޅު ކާނާ ބޭނުން ކުރުން މީ އަޅުގަނޑުމެން ހަމަ ކުރަން ޖެހޭ މަޖުބޫރު ކަންތައްތައް. މީގެ އިތުރުން ހަމަ އެންވަޔަރަމެންޓަލް ފެކްޓަރސް ވެސް މިހާރު އެބަހުރި އަޅުގަނޑުމެންނަށް ހަމަ މި ވަރަށް ކަންޖެސްޓެޑް ކޮށް މާލޭގަ އެންމެން މި އުޅެނީ ދިރިއުޅެނީ. ރަށްރަށް އަޅުގަނޑުމެން ދާއިރު ހަމަ ހުސްވެފަ އޮންނަނީ. އެތާގަ ސާފު ވައި ލިބޭ، ނޭވާ ލެވޭނެ. ރަނގަޅަށް އަޅުގަނޑުމެންނަކަށް ނޭވާ ލައިގެނެއް ނޫޅެވޭ މާލެއަކު މިހާރު. މާލޭ މަގުމަތީގަ ހިނގާލާފަ އަޅުގަނޑުމެން އަޅުގަނޑު އޮފީހަށް ދަމުން ތިން ސިގިރޭޓް ބޯން ޖެހޭ އެހެން މީހެއްގެ ދުމުން. އެއީ އަޅުގަނޑު އަދި އަޅުގަނޑު ޕްރޮޓެކްޓް ކުރަން ނުބުއި ކަމުގަ ވިޔަސް. އެހެން މީހެއްގެ ދުން އަޅުގަނޑަށް އެއޮތީ ހަމަ މި ބޯން ޖެހިފަ. މީ ވަރަށް ދެރަ ކަމެއް. ދެން އެހެންވީމަ އަޅުގަނޑުގެ މިކަންތައް ހުއްޓަން ވެގެން އަޅުގަނޑު އެޑްވޮކޭޓް ކުރަނީ އެހެން މީހުންނަށް މިކަންތައް ހުއްޓުން އެ ރަނގަޅު ކަމެއް ކަމަށް. ސެކަންޑް ހޭންޑް ސްމޯކިންއާ އަދި ތާޑް ހޭންޑް ސްމޯކިން ކުޑަކުޑަ ދަރިފުޅަށް ވެސް މީތި އަސަރު ކުރާނެކަން މި ކިޔާދިނުމުގެ ކަންތައް އެއީ އަޅުގަނޑުމެން ފަށަން. އެއީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހަމަ ކޮންމެ މީހެއްގެ ޒިންމާއެއް އަނެކަކަށް އެ މައުލޫމާތު ދީގެން އެހެން މީހުންނަށް ގެއްލުން ވާ ކަމެއް އަމިއްލަ ހަށިގަނޑަށް ގެއްލުން ދިނުމުގެ އިތުރަށް އެހެން މީހުންނަށް ގެއްލުން ވާ ކަމެއް ހުއްޓާލުން. ދެން މިގޮތުން އަދި ހަމަ މި ޕްރޮސެސް މީޓް މި ރާއްޖޭގަ މިހާރު ވަރަށް ގިނަ ކުޑަ ކުދިންނަށް ލަންޗަން މީޓް ކަހަލަ ޕްރޮސެސް މީޓް ސޮސެޖް މި ދިނުން އާދަވެފަ އޮތް ކަމެއް. ސްކޫލް ލަންޗަށް ވެސް ގެންދާނީ މި. އަޅުގަނޑުމެން ހަމަ ވަރަށް އެޑްވޮކޭޓް ކޮށްގެން އެޑިއުކޭޝަން ތަންތަނުން މިހާރު ހެލްތް އަނެއް ގެންދެވޭނެ އެއްޗިހި ހަމަ މި އެބަހުރި ގައިޑް ނެރިފަ. މިއާ އެއްކޮށް ފޮލޯ ކުރާއިރުގަ ސްކޫލަށް ގެންދާއިރުގަ ގޭގަ ދެން އަނެއްކާ ހަމަ އައިސް މި ނުބައި އާދަކާދަތައް މި ރަނގަޅު ނޫން އެއްޗިހިތައް މި ކާންދެވެނީ. ޕޭރެންޓްސްއަށް ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނައިން އަނެއް މިކަހަލަ މައުލޫމާތުތައް ދެމުން ދެން މި އާދަތައް ކުޑައިރުންސުރެ އެ ކުއްޖާގެ އެކުލަވާލެވިއްޖިއްޔާ ހުއްޓުވޭނެ އަދި މި ކުރިއަށް އޮތް މި ޖީލްތައް ސަލާމަތް ކުރެވޭނެ. ދެން ހެލިފެލިއުޅުމާ މި ޕްރޮސެސް މީޓް ކަހަލަ ނޫނީ ކްލާސް އޭ ކާސިނޯޖެންސް ތެރޭގަ ހިމެނޭ ސޮސެޖް، މި ދުފުމުގަ ބޭނުންކުރާ ފޯން އަދި ޓޮބެކޯ މިކަހަލަ އެއްޗެހި ހަމަ ހުއްޓާލުން ހަމަ ވަރަށް މުހިއްމު ކެންސަރާ ދުރުވާން ބޭނުންވެއްޖެއްޔާ. އަދި ނޫނީ NCDs، ނޮން ކޮމިއުނިކަބަލް ޑިސީޒަސް، އެހެން ޑިސީޒްތަކާ ވެސް ދުރުވާން ބޭނުންވެއްޖެއްޔާ. 85% މިހާރު މަރުވަނީ ރާއްޖޭގަ ނޮން ކޮމިއުނިކަބަލް ޑިސީޒަސް. ހިތާމައާއެކު އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން. ދެން އަޅުގަނޑަށް އާއްމު ގޮތެއްގަ ޑޮކްޓަރުންގެ ފަރާތުން ހަމަ މި ޖުވެސް ފާހަގަކުރައްވާފައި މި ރިސްކް ފެކްޓަރތައް ގޮތުގަ މި މައިގަނޑު ގޮތެއްގަ މި ހިމެނެނީ އަޅުމެންގެ ދިރިއުޅުމުގެ އާދަ ކާދަތަކުގަ ވަރަށް ޒަމާން ވަންދެން އަޅުމެން ކަށީގަ ހިފާފަ ހުރި ކަންތައްތަކެއް. ހަމައެކީގަ އަޅުމެންނަށް ދެން ފަހުގެ ހޯދުންތަކާއެކީގަ އެބަ ހާމަވަމުންދޭ އިތުރު ކަންތައްތަކެއް. މިސާލަކަށް އަޅުމެން ވަރަށް ގިނަ ޕްލާސްޓިކް ފެން ފުޅީގަ ބަންދުކޮށްފަ ހުންނަ ފެން ބޭނުން ކުރަމުން މިދަނީ ގޭބީސީތަކުގަ ވެސް އަދި ސްކޫލް ކުދިން ވެސް މި ނޫން ވެސް ހަމަ ފަރާތްތަކުން ބޭނުން ކުރަމުން ދާއިރު ވަރަށް ގިނަ ފަހަރަށް ފާހަގަކުރެވޭ އަވީގަ ބަހައްޓާފަ ހުންނަ ފެން ބޭނުން މި ކުރެވެނީ. ދެން ހަމަ އެއާއެކީގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ގޭގެ ބަދިގޭގަ ބޭނުންކުރާ އެކި އެކި ކެއްކުމަށް ބޭނުންކުރާ ވަސީލަތްތަކުގަ މި ލެވިފަ ހުންނަ ރައްކާތެރިކަމުގެ ކޯޓު ކަހައިގެން ދިޔައިމަ ވެސް އޭތިގަ ބޭނުން ކުރެވޭ. އަދި ހަމަ އެއާއެކީގަ އަޅުމެންގެ ކާބޯތަކެތީގެ ނިޒާމަށް ބަލާއިރު ރާއްޖޭގަ އުފައްދާ ކާބޯތަކެތި އުފެއްދުމަށްޓަކާ ތަރުކާރީއާ މޭވާ އުފެއްދުމަށްޓަކާ ވަރަށް ގިނަ ފަހަރަށް މި ކެމިކަލް އެބަ ބޭނުން ކުރެވޭ. އަދި އެކަން ރެގިއުލޭޓްކޮށް މޮނިޓަ ކުރެވޭނެ އެންމެ އެކަށީގެންވާ ނިޒާމެއް ވެސް ނުވޭނެ. އެހެންކަމަށް ވުމާއެކީގަ މި ހުރިހާ ކަންތައްތަކަކާ އެކީގަ ތި ފާހަގަކުރެވޭ ރިސްކް ފެކްޓަރސްތަކާ އެކީގަ ރާއްޖެ މިއޮތީ ކިހާ ނުރައްކާ ހާލަތެއްގަ ކަމަށް ގަބޫލުފުޅު ކުރެއްވޭތޯ؟ އަޅުގަނޑު އެންމެ ކުރީ ދެންނެވިން އިނގޭތޯ ދުންފަތް. މީ އެންމެ ބޮޑު ރިސްކް ފެކްޓަރ. މި ރިސްކް ފެކްޓަރ އަޅުގަނޑުމެންނަށް ހަމަ ދުންފަތުގެ އިސްތިޢުމާލު ނުކޮށް ހުއްޓާލުން އެއީ އެންމެ ރަނގަޅު ކަންތައް. ދެން ތި ވިދާޅުވިހެން މި ދަނޑު ގޮވާން ކުރުމުގެ ވެސް ބޭނުންކުރާ ކެމިކަލް ފަރޓިލައިޒަރސް އަދި މީގެ އިތުރުން އަނެއް ޕްލާސްޓިކްގަ ހުންނަ ބީޕީއޭ ކެންސަރއަށް ޕްރޮބަބަލް ކޯސްއެއް ގޮތަށް އަދި މި ދެން މި ޓޮބެކޯއާ އެރިކަނަޓް އަދި ސޮސެޖް ހުރި ލެވެލްއަކު ނޫން މި ހުރީކީ. އެއީ ކްލާސް އޭ ކާސިނޯޖެންސް. އެހެންވީމަ މިގޮތުން މި ދެންނެވި އެއްޗަށް މި ހަމަ އިތުރުވަމުން ދާނެ މިކަހަލަ ހަމަ މި ގިނަ އެއްޗިހިތަކެއް އިތުރުވަމުން ދާއިރު ވެސް ހަމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ މި ބާވަތްތައް ބޭނުން ނުކޮށް ވާކަމަށް ވަންޏާ ބޭނުން ނުކުރުން ވަރަށް މުހިއްމު އިނގޭތޯ. އަދި އަޅުގަނޑުމެން ޕޮލިސީ މޭކަރސް ވެސް އަޅުގަނޑު ހަމަ މި އުއްމީދު ކުރަން މިފަދަ އާ މި ބާވަތެއް އެތެރެކުރާ އިރުގަ ވެސް މިކަހަލަ ކަންތައްތަކަށް ސަމާލުވެ، މީގެން ކެންސަރ ފަދަ ނޫނީ އަދި ގައިން ގަޔަށް ނާރާ ބައްޔަކަށް މި ހުށައެޅޭ ކަމަށް ވަންޏާ، މިކަހަލަ މި އެއްވެސް އެއްޗެއް އެތެރެކުރުމަށް އަލުން ނުފެށުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު އަޅުގަނޑުމެންނަށް މިހާރު މި ދަންނަވާހެން ދުންފަތުގެ އިސްތިޢުމާލު ކުރަން ނުފަށާ ކުދިން އެބަ ތިބި އިނގޭތޯ. ވަރަށް ފަހުން ރެގިއުލޭޝަނަށް ބަދަލެއް އައި 21 އަހަރުން މައްޗަށް މި ބަދަލުކުރީ. އަޅުގަނޑުމެން ކެންސަރ ސޮސައިޓީ މި އެޑްވޮކޭޓް މި ކުރަމުން ގެންދަނީކީ 21 އަހަރު ވެސް ނޫން. މިސާލަކަށް މި ދުނިޔޭގަ މިހާރު މި އެއްބައި ގައުމުތަކުގަ މިހާރު އެޑްވޮކޭޓް ކުރަމުން ދަނީ ޖެނެރޭޝަނަލް ބޭންއަކަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. ޖެނެރޭޝަނަލް ބޭންއަކީ ވަކި އަހަރެއްގަ ވިހާފަ ތިބޭ ކުދިންނަށް އެއްގޮތަކަށް ވެސް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އެ ހަމަ ހުއްޓާލުން. މިސާލަކަށް 2005ކުން ފެއްޓިގެން ނޫނީ 2007ކުން ފެއްޓިގެން ވިހާފަ ތިބޭ އެއްވެސް ކުއްޖަކަށް އޭރަށް ޖެނެރޭޝަން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ސަލާމަތް ކުރެވުނީ. އެހެން ވަކި އުމުރަކަށް ވަންދެން އަދި ނުކޮށްފަ އަނެއްކާ ފައްޓަން އެ އުމުރުން ފައްޓަން. މީގެ މިއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ މި ޖެނެރޭޝަން ސަލާމަތް ކުރަން ބޭނުންވެއްޖެ ޖެނެރޭޝަނަލް ބޭން ގެންނަން މަޖުބޫރުވޭ. މީ ދުނިޔޭގެ ވަރަށް ހަމަ ބޮޑެތި ޤައުމުތަކެއްވެސް މިހާރު ޔޫކޭ ފަދަ ޤައުމުތަކެއްވެސް މި ވާހަކަ ދައްކަމުން މިކަން މިހާރު މި އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ ކަންތައްތައް. އެހެން އަޅުގަނޑުމެން ކަހަލަ ކުޑަ ޤައުމަކުން ކުރެވިދާނެ ވަރަށް ރަނގަޅު ކަމެއް މީ. ކެންސަރ ސޮސައިޓީން އަބަދުވެސް މިކަމަށް އެޑްވޮކޭޓް ކުރަމުން ގެންދާނަން އަޅުގަނޑުމެންގެ ހުރިހާ ހަމަ މިކަހަލަ ފޯރަމެއްގަ މި ވާހަކަ ދައްކާނަން އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން ބޭނުންވޭ ކުރިއަށް އޮތް ޖީލު ސަލާމަތް ކުރަން މިކަހަލަ ބަލިތަކުން. އެއީ އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ބޮޑަށް މީގަ ދެވޭނެ. ދެން މީގަ އެތެރެކުރަން ހުއްދަ ދޭތީ ކީއްވެގެން ހެއްޔޭ ދެނީ؟ އެތެރެކުރަން ކޮންމެ އެއްޗެއް ހުއްދަ ދިނަސް އަމިއްލަ ސިއްހަތު ސަލާމަތް ކުރަން އަމިއްލަ އެމީހަކު ވިސްނާވަރަށް ވިސްނާނެ އެހެން މީހަކު ދެވަނަ މީހެއް ނޯންނާނެ. އާއިލާ ސަލާމަތް ކުރާނީ ހަމަ އެމީހެއް. އެހެންވީމަ، އެހެން މީހަކު އަދި އެ އަމަލު ކުރިކަމުގަ ވިޔަސް ނުޖެހޭނެ ކުރާކަށް. އެހެންވީމަ، އެގޮތަށް ތިމާ އަމިއްލައަށް ކުރެވޭނީ ކޮންކަމެއްތޯ ވިސްނާފަ އެ އަޅުގަނޑުމެން ވިސްނާނެ. މިވެނި މީހެއް މިކަން މިވެނި ކަމެއް ކުރީމަ، ދެން އަޅުގަނޑު ކިހިނެއްހޭ ހުއްޓާލާނީ؟ ސިނގިރޭޓެއްގެ ވިކްޓިމަކަށް ވެގެން ކޮންމެ މީހަކު މި އުޅެން ޖެހެނީ. މިކަން ދޫކޮށްލެވޭ ދުވަހަކުން، އެ ވިސްނުން ދޫކޮށްލެވޭ ދުވަހަކުން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މުޖުތަމަޢުގަ މިހާރު މިހުރި ބަލިތަކުން ހަމަ އަޅުގަނޑުމެންނަށް ސަލާމަތް ވެގެން އަޅުގަނޑުމެންނަށް ރަނގަޅު ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާ ކުރެވިދާނެ. ދެން ކެންސަރު ބަލި ރާއްޖޭގެ އިތުރުވަމުންދާއިރު އޮންނަ އެހެން ވިސްނުމެއް އޮވޭ އަޅުމެން އާއްމުންގެ ތެރޭގަ މި ބަލި ޖެހިއްޖެ ކަމުގަ ވީނަމަ ދެން އާއްމު ދިރިއުޅުމަށް އަނބުރާ ރުޖޫޢަވުމަކީ އެއީ ބަލި އެއްކޮށް ރަނގަޅުވީ ކަމުގަ ވީނަމަވެސް، އަނބުރާ މުޖުތަމަޢު ތެރެއަށް އާއްމު މީހެއްގެ ގޮތުގަ ނުކުމެ ދިރިއުޅުން ކުރިއަށް ގެންދިއުން އެއީ ކުރެވޭނެ ކަމެއް ކަމަކަށް ވަރަށް ގިނަ ފަހަރަށް ގަބޫލު ކުރެވިފައެއް ނުވެވޭ. ކިހާ ވަރެއްގެ ހަގީގަތެއްތޯ މީ؟ އާދެ، މި ވިސްނިފަ އޮންނަނީ ކެންސަރ ބައްޔަކީ މަރު ބައްޔެކޭ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ކެންސަރ ސަޕޯޓް ގްރޫޕެއް އަނެއް އުފެދުނުތާ 9 އަހަރު ވާނެ، 4 ފެބްރުއަރީ އެއީ ވޯލްޑް ކެންސަރ ޑޭގަ. 9 އަހަރު ވާއިރުގަ އަޅުގަނޑުމެންގެ ސަޕޯޓް ގްރޫޕްގަ އެބަތިބި 160އަށްވުރެ ގިނަ މީހުން. އޭގެ ތެރޭގަ 70 ޕަސެންޓަކީ ކެންސަރ ސަވައިވަރސް. އެހެންވީމަ ދަންނަވާނީ އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ދަންނަވާނަން ކެންސަރ ބައްޔަކީ މަރު ބައްޔެއް ނޫންކަމާ، ދުރާލާ ދެނެގަނެގެން އެއަށް ރަނގަޅު ފަރުވާ ލިބިއްޖެ ކަމަށް ވަންޏާ ކެންސަރއިން ހަމަ އެއްކޮން ވެސް ރަނގަޅުވެގެން އާންމު ދިރިއުޅުމަކަށް ބަދަލު ވެވޭނެ ހަމަ ރަނގަޅު ދިރިއުޅުމަކަށް. އޭގަ ތަފާތުތަކެއް ހުންނާނެ. މިހާރު ކުރީގަ ކެންސަރގެ ކުރީގަ އެ ފަރާތަކުން ދިރިއުޅެމުން ދިޔަ ގޮތަށް ބަދަލުތަކެއް ގެންނަން ޖެހިދާނެ. އެ ބަދަލުތައް ގެންނަން ޖެހުނު ކަމުގަ ވިޔަސް، އެ ބަދަލުތަކަކީ ރަނގަޅު ބަދަލުތަކަކަށް ވެސް ވެދާނެ. ކޮންމެހެން ނުޖެހޭނެ މި ބަލި ވެފަ ހުރީމަ އުނދަގޫ ބަދަލުތަކަކަށޭ މި ބަދަލުތައް ވާން ޖެހެނީ. އެމީހާގެ ވިސްނުމަށް އައިސްދާނެ މާ ރަނގަޅު ގޮތްތަކެއް. އެހެންވީމަ، މުޖްތަމަޢަށް ދެން ނިކުންނަ މީހާއަކީ ވަރަށް ބަދަލުވެފަ ހުންނާނެ މީހެއް. ރަނގަޅު ގޮތެއްގަ ގިނަ ފަހަރަށް ބަދަލުވެފަ ހުރީ. ނިންމާލުމުގެ ގޮތުން ކޮބައިތޯ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމަކީ ރާއްޖޭގެ ހާލަތާ ގުޅޭގޮތުން ބަލީގެ؟ ބަލީގެ ހާލަތު އަޅުގަނޑު ދަންނަވާނީ ރަނގަޅެއް ނޫނޭ. އެހެންވީމަ ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އޭގަ އެއީކީ އަޅުގަނޑުމެންނަކަށް ވަކި މީހަކަށް މީނަ މިކަންތައް ކުރިނަމަ، ކުރާނަމޭ، ސަރުކާރުން މިކަންތައް ކުރާނަމޭ، ނޫނީ ކެންސަރ ސޮސައިޓީން މިކަންތައް ކުރާނަމޭ، ނޫނީ ޕީއެސްއެމުން މިކަންތައް ކުރާނަމޭ. އަމިއްލައަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑުމެންގެ ސިއްހަތު ސަލާމަތް ކުރަން، އަޅުގަނޑުމެންގެ ޅަދަރިން ސަލާމަތް ކުރަން، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ސަލާމަތް ކުރަން. ކޮންމެ ބޭފުޅަކުވެސް އެ ޒިންމާ ނަންގަވާފަ އެކަންތައް ކުރައްވާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފުރުސަތު. ކެންސަރު ބަލި ރާއްޖޭގަ ކަންބޮޑުވާ މިންވަރަކަށް އިތުރުވަމުން ދާއިރު، މިކަމުގަ ފަރުވާ ރާއްޖޭގަ ހުރީ އެންމެ އެކަށީގެންވާ މިންވަރަކަށް ނޫން. އެހެންކަމަށް ވުމާއެކު ރާއްޖޭން ބޭރަށް ގިނަ ބަޔަކު މި ބަލިއަށް ފަރުވާ ހޯދުމަށްޓަކާ ދާން ޖެހޭއިރު، މިހާރު މިވަނީ ހުޅުމާލޭ ހޮސްޕިޓަލްގަ އަމްރިތާ ހޮސްޕިޓަލާ ގުޅިގެން ފަރުވާގެ ކަންކަން އިންތިޒާމް ކުރެވޭނެ މަގު ހަމަޖައްސަވާފަ. އެހެންކަމަށް ވުމާއެކު ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ ކެންސަރު ބަލީގެ ހާލަތާ އަދި ފަރުވާގެ ކަންތައްތައް ބައްޓަން ކުރެވިފަވާ ގޮތާ ގުޅޭގޮތުން ހުޅުމާލޭ ހޮސްޕިޓަލްގަ ހުރި ކަންބޮޑުވުންތައް. ކެންސަރ ޑިޕާޓްމަންޓްގެ ހިދުމަތް ފެށިގެން ދިޔަތާ 7 އަހަރު ވެފަ ވީއިރު، މި ކެންސަރ ބައްޔަށް ފަރުވާ ހޯދަމުންދާ މީހުންގެ އަދަދުވެސް ދުވަހުން ދުވަހަކަށް މިދަނީ އިތުރުވަމުން. އަދި ހާއްސަކޮށް ވޭތުވެދިޔަ 2 އަހަރު ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް މި ކެންސަރ ޕޮޕިއުލޭޝަން މިވަނީ އިތުރުވެފަ. އަޅުގަނޑުމެން ކެންސަރ ބަލިމީހުންނަށް ފަރުވާދޭން މިކޮޅުގަ ފެށިއިރު، ފަސް ބެޑާއެކީ މި ހިދުމަތް ފެށީ. ކެންސަރ ބަލިމީހުންގެ އަދަދަށް ބަލާއިރު، އޭރުގަ ފަސް ބެޑުން ހިދުމަތް ދިނުމަކީ އަޅުގަނޑުމެންނަށް ދަތިކަމެއް ނޫން. ހުރިހާ ޕޭޝެންޓުން ވެސް ހަމަ ވަގުތުން ވަގުތަށް ހިދުމަތް ދީ މެނޭޖް ކުރެވޭ. މި ވަގުތުވެސް ކީމޮތެރަޕީގެ ހިދުމަތް ހޯދާ 70އަށްވުރެ ގިނަ ޕޭޝެންޓުން އަޅުގަނޑުމެން އެބަ ތިބި. ހަމަ ފަސް ބެޑުން މި ފަރާތަކަށް ހިދުމަތް ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެން ވަރަށް ދަތި ކަމެއް. ބައެއްފަހަރު ވިލިމާލެ ނޫނީ އެހެން ރަށްރަށުން ވެސް ޕޭޝެންޓުން އައިސް ކީމޯތެރަޕީއަށް މިބުނި ހިދުމަތް ނުފެށި އެތައް ގަޑިއިރެއް މަޑުކޮށްގެން އެބަ ތިބެންޖެހޭ ބެޑެއް ހުސްވަންދެން. އެހެންމަ އެއީ އަޅުގަނޑުމެންނަށް މިހާރު ދިމާވާ އެންމެ ދަތި ކަމަކީ ބެޑް ކެޕޭސިޓީ ދަށްވުން. މީގެ އިތުރުން ކެންސަރުގެ ފަރުވާއަށް ބޭނުންވާ ބޭސްތަކާ އިންޖެކްޝަންތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ރާއްޖޭން ލިބެން ނެތުމަކީ ވެސް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ބައެއް ފަހަރު އިންޖެކްޝަން ނުލިބިގެން ނޫނީ ބޭސް ނުލިބިގެން ޕޭޝަންޓުންގެ ޓްރީޓްމަންޓް ވެސް ޑިލޭވެގެން ނުފެށި ކުރިއަށް ނުގެންދެވި އެބަ ހުންނަން ޖެހޭ. ކޮންމެ ލަސްވުމަކީ ވެސް ބަލިމީހަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް. އެހެންވީމަ މި ބޭސްތަކާ އިންޖެކްޝަންތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ރާއްޖޭގަ ކަންބޮޑުވާ މިންވަރަށް ކެންސަރު ބަލި އާއްމުވަމުން ދާއިރު، އަންހެނުންގެ މެދުގަ އެންމެ ގިނައިން ފެންނަނީ އުރަމަތީގެ ކެންސަރާ ރަހިމުގެ ދޮރަށް ޖެހޭ ކެންސަރު. މީގެ އިތުރުން ތައިރޮއިޑްގެ އެކި ބާވަތުގެ ކެންސަރުތަކާ ކުޑަކުދިންގެ މެދުގަ ލޭގެ ކެންސަރު އިތުރުވަމުން ދާކަމީ ވެސް ކަމާބެހޭ ފަރާތްތަކުގެ އޮތް ކަންބޮޑުވުމެއް. So I have seen a lot of thyroid cancers in Maldives itself, and a lot of them are operated also. I think people are very much aware of the cancers here. Any tiny nodule, while doing a sonography and all, they really do come up faster, not like India where they wait for, you know, 2, 3 years and then they show up. That's very nice that people are aware of cancers here. In thyroid cancers, the first thing is if you have a genetic disorder where your mom or dad has a thyroid issue, you can get a thyroid cancers. But here people are mad about doing CT scans of the head because of headaches, because of sinusitis. So more of radiations can cause thyroid cancers. So I would suggest and I would appeal to people that please do not do radiations or CT scans or X-rays more. Be away from radiations for getting less of non-genetic or hereditary thyroid cancers. ދިވެހި އާއިލާތަކުން ކެންސަރުގެ ވޭން ތަހައްމަލް ކުރަމުންދާ ނިސްބަތް އަހަރުން އަހަރަށް އިތުރުވަމުން ދާއިރު، ބަލި ތަހައްމަލް ކުރާ ފަރާތްތަކުން އުފުލާ ވޭނަކީ އަޑުއަހަން ދަތި ތަޖުރިބާތަކެއް. މި އަޅުގަނޑުގެ ހުރީ އަނގައިގެ ކެންސަރ. ދެން މި އެނގުނީ 2023ގަ. ދެން ހަމަ ރޯގާ ޖެހެން ފެށި. އެހެން ރޯގާ ހަމަ ނުފިލާ ހުންނަނީ. ދެން ހަމަ އެކި ޑޮކްޓަރުންނަށް ދައްކަމުން ބަލަމުން ބަލަމުން އައިސް ދެން ހަމަ ފަހުން ސްކޭނެއް ވެސް ހެދިން. ހަދައިގެން ވެސް އެޔަކުން ވެސް ނުފެނުނު. ދެން ސުއިޒަކުން އަޅުމެން ޑޮކްޓަރ ޝިފާނަށް ދައްކައިގެން އަނގަތެރެ ބެލިއިރު ހަމަ އެންމެ ކުޑަ ބިއްސެއް ވަރު އެތިކޮޅެއް. ދެން އެއީ ކަމަށް ބުނަނީ އަސްލު އެ ގްރޯތެކޭ. އެހެންވީމަ އެމްއާރްއައި ހަދަން. ދެން އެމްއާރްއައި ހެދީމަ އަޅުމެން އެނގުނީ އަނެއް އެ ކެންސަރކަން. ދެން އެނގިގެން ފުރައިގެން ދިޔައީ ރާއްޖޭން ބޭރަށް. ގޮސް ސަރޖަރީ ހަދާފަ، ކީމޯ ނަގާފަ، ރޭޑިއޭޝަން ދީފަ. ދެން ސަރޖަރީ ބުންޏަކަސް ސަރޖަރީ ވެސް އެއީ 22 ގަޑިއިރުގެ ސަރޖަރީ. ދެން އަޅުގަނޑު މި ޖޯ ރިމޫވް ކޮށްފަ، އަޅުގަނޑު ފައިން ކަށި ނަގައިގެން ރިކޮންސްޓްރަކްޓް ކޮށްފަ، ސަންގުން 20% ރިމޫވް ކޮށްފަ، ހަމަ ފައިން ސްކިން ނަގައިގެން ސަންގު ހަދާފަ. ދެން އެ ރޭޑިއޭޝަނާ އެއްޗެހި ދިނީގެން ދެން މިހާރު މި ސަވައިވް ގޮތަށް މިހާރު 6 މަންތުން ފޮލޯއަޕް އިންނަނީ. ކެންސަރު ބަލީގެ ވޭން ރާއްޖޭގެ ގިނަ އާއިލާތަކަކުން ތަހައްމަލް ކުރަމުން ދާއިރު، މި ބައްޔާ ދެކޮޅަށް އަޅުމެން މިވަނީ މިއަދު މަސައްކަތް ކުރަން މަޖުބޫރުވެފަ. ދިވެހި ދައުލަތާ ދިވެހި ގިނަ އާއިލާތަކަކުން މާލީ ގޮތުން އުފުލާ ބޮޑު ބުރައަކަށް މި ބަލި ވެފަ ވާއިރު، މިކަމުގަ އަޅުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން މިއަދު މިވަނީ މަޖުބޫރުވެފަ. އެހެންކަމަށް ވުމާއެކުގަ މި ބައްޔާމެދު އާއްމުން ދެކޭގޮތް އަޅުމެންނަށް މި ޕްރޮގްރާމްގެ ތެރެއިން އެނގުންސްފަވާއިރު، އާއްމުން ހޭލުންތެރި ކުރުމަށްޓަކާ ސީރިއަސް ގޮތެއްގަ މަސައްކަތް ކުރަން ޖެހިފަވާކަން މިއަދު މިވަނީ ހާމަވެފަ. އަދި ހަމައެއާއެކީގަ މިކަމުގަ ފަރުވާއަށް ކުރަންޖެހޭ ހޭދަޔާ އަދި ހަމައެއާއެކީގަ ފަރުވާގެ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާވެސް އަވަސް ފިޔަވަޅުތަކެއް އަޅަން ޖެހޭކަން މިއަދު މިވަނީ އެނގިގެން ގޮސްފަ. އެހެންކަމަށް ވުމާއެކީގަ މި ބަލިން އަރައިގަތުމަށްޓަކާ ޤައުމެއްގެ ގޮތުގަ ކަމާގުޅޭ ފަރާތްތަކާ އަދި އާއްމު ރައްޔިތުންނާ ފަރުވާގެ ނިޒާމުގަ ހަރަކާތްތެރިވާ ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން މިއަދު މަސައްކަތް ކުރުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މި ޕްރޮގްރާމްގެ ތެރެއިން ވެސް މި ދުވަހާ ގުޅޭގޮތުން އަދި ކެންސަރު ބައްޔާ ގުޅޭގޮތުން މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ކަމުގެ